আমি তোর বাড়ি গিয়া অনশন করমু দরকার লাগে। আতে বইতে খালি খাউতা। শীত আইতেও এক রুকার লাখান আস্তা শরীলে খাউতা। আল্লাহ। হ্যাঁ? কটাই মিয়া, হ্যাঁ? ই দাঁতটি বুসকা লইয়া কই যাওয়ার না? ও, বয়স অইছে, তবলিগো যাইরায় মনে কর। দূর বেটা, তবলিগো না, হুন আমার কথা। আমি যাইরাম ফুয়ার গাঁও, হাজবেন্ডর বাড়িত, বুঝছো নি? যে গিয়া আমার সিতাইরে বিয়া করছে, ও সিতাইর বাড়ি অনশন করার। তাগা না রে, ইয়াল্লা, তার মানে সিতাইর লগ তুমি এখনো ছাড়ছো না? এরে হুনো, সিতাইর লগ মরার আগ পর্যন্ত ছাড়তাম না, কারণ সিতাই আমার ভালোবাসা। ও হুনো পাগলর মা, তে ওটা করলে কুনু লাভ অইবো নি মনে করো? লাভ লস আমি বুঝমু বা হালা। প্রেমর অধিকার কিলা আদায় করা লাগে, কেন আমি শিখিলিছি। এরে হুনো কটাই ভাই, ঘরো বউ আছে তুমার, ফুয়াও শিয়ান, কেনে ই পাগলামি কররায়? পাগলামির দেখছস কিতা? এখন দেখবায়, পাগলামি কত প্রকার ও কি কি। মাথার বেরেক টাল, আল্লার দুয়াই কটাই ভাই, মাথা ঠিক করো আর বাড়ি যাও। জি না, বাড়িত ফিরিয়া যাইতাম না। যত সময় সিতাইরে হাজবেন্ডে আমার আতো তুলিয়া দিত নায়, অত সময় আমি হাজবেন্ডর বাড়িত অনশন করমু। কুনু লাভ অইতো নায়। খানোখা আরক বেটার ঘরখানো আগুন লাগাইও না। আমি তো অখানউ চাই, আল্লার হাজবেন্ডর ঘরো আগুন লাগউক আর জ্বলিয়া মরউক। ইয়া মালিক, ইয়া মালিক, ইয়া আল্লাহ, আমি কার লগে মাতিবা? ও মিয়া, তুমি পাগল অই গেছো নি? আমার আল্লাহ রে, ও হুনো তার মাতে। আমি পাগল অইয়া পুরান অইয়া হারছি, এখন পর্যন্ত তুই জানোস না? না, ই খবর তো আমি জানি না। ডঙ্গর ডং কুনানোর, বাড়ি যাও, বউর তাই কিবা তুকাইরা। বউ ফুয়া কি গুবে? আমি কেউরে চিনি না। এরে হুনো, ফুয়া অগুরে রানী দয়া ভাবিয়া রাখমু, আর বউ অগুরে তিন কথা কইয়া তিন গাঁও দৌড়াইয়া মারিয়া বিদায় করিয়া দিমু। তারপরেও সিতাইর জামাইর বাড়ি গিয়া অনশন করতায় নায় নি? অফ কোর্স, বুঝছত নি? অনশন চলবে, আমরণ অনশন। ও, হুনো বে, অত সময় ধরি বুঝানির বাদেও কয়, অনশন চলবে, আমরণ অনশন। যা, যা, মরগি যা, মরগি যা, ফাটার ফাটা। আমি তো মরমু গিয়া, তোর সমস্যা কোন জাগার মাঝে? আইরাম রে, এই হাজবেন্ড, আইরাম, আইরাম।